อ้าว จักหน่อยหนึ่ง วันนี้และเมื่อวานนี้ก็ผ่านมา ผ่านมาก็ผ่านไป โลกนี้มันก็เป็นอย่างนี้ นำพาญาติโยมทางอำเภอม่วง มาเปิดหูเปิดตาเนาะคุณยาย คุณยายซิลฟี่ โอ้โห คักแฮง อันนี้มันธรรมดาเด้ ยังแต่ที่เอาผู้เดียวป๊อกเนี่ย หลวงพ่ออายเลยเนี่ยนะ หลวงพ่อเฮ็ดบ่เป็น ดีนั่นแหละ พามาเบิ่ง เบิ่งแล้วก็ได้ข้อคิด ได้ปัญญา ได้ความรู้สึก ในความรู้สึก ทีนี้ออกจากนี่ไป โชเฟอร์ จำไว้ ออกจากนี่ไปปุ๊บ เอาปั๊มหนองกี่ บอกไว้ก่อน อำเภอหนองกี่ จำไว้เด้อ หนองกี่ ซ้ายมือ ออกจากหนองกี่แล้วก็พู้นไปเข้าปั๊มสังขะ ปั๊มที่สอง ปั๊มที่สาม เอาศรีสะเกษเฮาเลย ถ้าบ่ค่ำ ถ้าบ่ค่ำ เดี๋ยวจะพาแวะ แวะหม่องที่มีศาลพระภูมิเยอะที่สุดในโลก นั่นแหละ สมัยหนึ่งพาโยมไป โยมก็ขับรถเป็นแน่บ่เป็นแน่ เกียบออกมาบ่ได้ ลาวถอยหลังบ่ได้ คาฮากไม้ ลาวฮากไม้มาวาง วาง วาง นั่นแหละ ถ้าบ่ค่ำ ก็บ่น่าจะค่ำนะ ไม่น่าค่ำ นี่แหละมันก็ เฮาก็ได้ข้อคิด เฮาไปเขาวันชัย เฮาก็เห็นอีกแนวหนึ่ง โอ้ เป็นสร้างไว้ เป็นหิน เป็นหยังหยังต่างๆ นานา เฮาก็ได้สร้างนำเพิ่นนะ ยังพามาเบิ่ง นี่หม่องหนึ่ง เฮามาเห็นอีกอะ อีกแนวหนึ่ง เสียดาย เมื่อวานมัน โอ้ มันก็เฮ็ดให้เฮาเนาะ หรือมันเป็นจั่งใดบ่จัก อยู่เขาวันชัยก็ได้กางร่ม เที่ยว โอ้ย มานี่คือกัน ไปเขื่อนลำพะเพิงก็ได้ข้อคิดอีกแนวหนึ่ง ได้แนวคิด แนวคิด แนวคิดก็สิได้บารมีนำเพิ่นคือกันนี่นั่นน่ะ ก็ดี ก็คิดไว้อยู่ มันเป็นสถานที่ที่สับเปลี่ยนหมุนเวียนลูกพระลูกเณร แต่ก็คิดไว้แฮ่งบ่ทันว่า บัดนี้ว่าได้แล้ว นี่ละเขาเรียกว่า รู้กาลเทศะ รู้เรารู้ท่าน รู้บุคคล รู้สถานที่ รู้อิหยังต่างๆ รู้ คันบ่ฮู้มันเป็นอีกแนวหนึ่ง มีพระรูปหนึ่ง หลวงปู่ใหญ่ หลวงปู่ดำรงเพิ่น โอ้ย ไปเบิ่งวัดเขื่อนลำพะเพิงไว้แหน่เด้อ มันน่ะ อาจารย์เพิ่นป่วย อย่าไปเฮ็ดหยัง ไปปฏิบัติ ไปภาวนา เพิ่นว่า บอกลูกศิษย์เพิ่นว่าจั่งซั้น แต่ผู้นี้ไปบ่เป็นจั่งซั้นเลย ไปฮอดแล้วบ่ฟังหน้าฟังหลัง ถางป่าใหญ่เลย พาญาติพาโยมเฮ็ดไปเลย หลวงพ่อเพิ่น หลวงพ่อธีรวิทย์อยู่นี่ โอ้ย กลับไปแล้ว เพิ่นสั่งเลยบัดนี้ บ่ให้พระองค์นี้มาอีกแล้ว ว่าซั่นว่า นั่นน่ะ มันเป็นจั่งซั้น ก็บ่เบิ่งซะก่อน เบิ่งซะก่อน หลวงพ่อไป หลวงพ่อเบิ่งซะก่อน ไปบัดนี้หลวงพ่อเฮ็ดหยังก็ได้เด้บัดนี้ นี่ เฮ็ดหยังก็ได้ เป็นหยังเพิ่นไปซอยเพิ่นนั่น ไปซอยเพิ่นนี่ จนในที่สุดจับแขนปั๊บเลย เอ้ย เบิ่งกันแน่เด้อ แน่ บัดมันเป็นจั่งซั้น มาเบิ่งศาลาให้แน่ มาเบิ่งน้ำให้แน่ มาเบิ่งกุฏิให้แน่ มันไปแล้วนะ เป็นจั่งซั้น นั่นคือรู้ รู้กาละ รู้เทศะ ผ่อนหนักผ่อนเบาให้มันเป็น จั่งซี้เป็นต้น ที่นี่ไปเขาวันชัยก็ได้ข้อคิดอีกแนวหนึ่ง อันนี้พูดข้อคิด โยมฟังออกไหมนี่ คนสุพรรณบอก กาญจนบุรี ฟังไป เดี๋ยวมันจะได้คุ้นเคยกับเสียง ยังพูดกับอาจารย์โก้อยู่ว่า จะส่งไปอยู่อิตาลีบ่ นั่นแหละ ว่าอย่างนั้น เดี๋ยวหลวงพ่อจะไปส่งเอง ไปอยู่อุปัฏฐากพระเจ้าพระสงฆ์อยู่โน่น ดี ดูก็พาลูกชาย ดูแลหลวงพ่อดีมาก ได้ข้อคิด เพิ่นถามว่า ออกพรรษาแล้วสิไปออสเตรเลียอยู่บ่ ไป หลวงพ่อเคยไปแล้วบ่ เคยไปอยู่ โอ้ ออสเตรเลียนี่เบิ่งแล้วต่างจากบ้านเฮา บ้านแต่ละหลังเขาบ่มีกำแพง แม่ออก บ่มีฮั้ว เปิดเลย ลางเทื่อเปิดดูหน้าต่างเฮ็ด ทั้งเริงเทงเลงอยู่ ว่าซั่นว่า เขาบ่มีขโมยลักกัน มันว่าจั่งซั้น บ้านนี่เขาก็มีกฎหมายว่ารั้วรอบขอบชิดอิหยังต่างๆ นานานี่ คันสิเฮ็ดต้องไปแจ้งเจ้าหน้าที่ ว่าเขาจะอนุญาตบ่ คันสมมุติว่าเฮ็ดฮั้วไว้ปุ๊บ บ่ไปแจ้ง เกิดหยังขึ้นมา เจ้าหน้าที่เขาสิบ่รับรองเลยบัด เพราะหยัง เพราะเจ้าเฮ็ดฮั้วลัดเจ้าหน้าที่ไว้ นี่มันเป็นจั่งซั้น เป็นจั่งซั้น ก็เลยได้ข้อคิดเนาะ อยู่วัด โอ้ย บ้านเฮาเมืองเฮา เกิดจากหยัง เกิดจากยาเสพติดบ่ จึงว่า ฮั้ววัดก็อย่างดี ข้างหนึ่งบ่มีฮั้ว แต่มีหนามบักจับ มันตัดหนามบักจับไปตัดไม้ยูง อยู่วัดป่าวิเวกติล่ะ ก็เลยได้ข้อคิด ได้ข้อคิดแนวใดวะติ ได้ข้อคิดว่า โอ้ ผู้มาลัก คันสมมุติว่าเฮาปฏิบัติ เฮาภาวนา คือกันกับขี้ขโมยกระโจรนี่ ฝนตก ฟ้ามืด คันเดือนหงายมันก็บ่ไป เดือนมืด ฝนตก มันก็จั่งไป ไปก็บ่แยงไฟ โอ้ย ไปเรื่อย บ้านนี้ก็ต้องดึกๆ พุ้นละ ตี 1 ตี 2 จั่งสิได้ยินเสียงว่า ลางเทื่อก็บ่ได้ยินเลย โอ้ย เขียวค่ำเขียวคืนไปลัก จะแม่นอยากได้ แล้วเขาก็บ่ฮู้ว่ามันบาป เฮาไปเห็นแล้วก็สลดใจว่า โอ้ย จะแม่นเฮ็ดเอาบาปเอากรรมเนาะ เฮ็ดบาปเฮ็ดกรรมใส่เจ้าของ เขียวค่ำเขียวคืนเฮ็ดบาปเฮ็ดกรรมใส่เจ้าของ ก็เลยได้ข้อคิดตัวใดตัวว่า คันเฮาปฏิบัติภาวนาคือกันกับคนมาลักไม้ยูง ดึกดื่นเที่ยงคืนเดินจงกรมนั่งสมาธินั่นนะ จนฮอดตี 1 ตี 2 นี่ โอ้ มันสิขนาดใด เลยพระนิพพานก็คัก ไม่ออก นั่นนะ ขยันจั่งซี้ละ นี่ขยันจั่งซี้ เอาหลวงพ่อสร้างศาลาอยู่วัดเขาวันชัย เห็นบ่ หลวงพ่อโสภาเพิ่นบอก บ่ฮู้เด้ว่าเพิ่นมีมื้อนี้ติ ฮู้มื้อวานนี่ติ ฮู้มื้อเพิ่นเว้านี่ล่ะ ว่าเพิ่นไปจอบเบิ่ง ว่าตัวเที่ยงคืนตี 1 ตี 2 หลวงพ่อสว่างยังบ่ทันนอนเลย เป็นหยัง ตีหิน ลางเทื่อหลับอยู่กับค้อนปอน นี่หลับกับค้อนปอนเลย ตื่นขึ้นมาตีใหม่ เฮ็ดกับก้อนหิน จั่งซั้นเด้ เฮ็ด นั่นคือความมุมานะ ความพยายาม เฮ็ดสร้าง บ่แม่นเพื่อเจ้าของเลย มันเพื่อเจ้าของ เพื่อไผ เพื่อหมดทุกคน เว้าง่ายๆ แบบเพื่อหมดทุกคนเลย จั่งซั้นน่ะ จิตใจมันกว้าง คันเฮ็ดเอาเจ้าของบ่ได้เท่าใดดอก อันนี้เพื่อพระศาสนา นั่นต้องมีความรู้สึกไปจั่งซั้นนะ นั่นเรียกว่าจาโคจาคะ มีความเสียสละ จั่งซี้เป็นต้น ฉะนั้นพวกเฮาทั้งหลายชีวิตบ่ได้นาน อย่างพระครูโพธิ์ นี่หลวงพ่อก็ได้ข้อคิดกับพระครูโพธิ์ สมัยนั้นพระครูโพธิ์ที่เพิ่นละสังขาร 64 ตอนนั้นหลวงพ่อไปแสดงธรรมไปหยังอยู่สุโขทัย หลวงพ่อ 63 ได้ยินข่าวว่าพระครูโพธิ์ถืกไม้ ไปขึ้น จักสิรอดบ่รอด มื้อหลังมาว่าซั่น บ่ฮู้เรื่องแล้ว คือสิไปทางพุ้นละ ว่าซั่น ไปทางบ่แม่นพุ้น โอ้ 64 ปีเอง ความรู้สึกมันปั๊บเข้ามาในใจ เฮา 63 คันสมมุติว่าอายุแต่ละคนมันสิสิ้นสุดอยู่ 64 ปีหน้าเฮาตาย ความรู้สึกเป็นอย่างนั้น ปีหน้าเฮาตาย โอ้ย มันใกล้เข้ามาแล้วเด้นี่ ว่าซั่น นี่มันใกล้แล้ว มันใกล้แล้ว ก็คิดได้จังซั่นเลย คิดปั๊บไปเลย อีกปีหนึ่งบ่นาน โอ้ บ่ได้นี่ เฮาต้องรีบ ว่าจังซั่น เฮาต้องรีบสร้างกุศล สร้างบารมี จนในที่สุดนั่นล่ะ ไปเผาเพิ่นนั่นแหละ คณะสงฆ์ทั้งหลายเพิ่นก็บอกให้หลวงพ่อไปอยู่นั่น โอ้ ก็นึกไปนึกมา โอ้ ชีวิตเฮาก็บ่นานปานใดนะ คันสมมุติว่า 70 ปี เฮาสิใช้เวลาอยู่นี่ บ่กี่ปีก็ตายแล้ว เฮาก็ไปมาทั่วแล้ว มันไปมาทั่ว เอา คันซั่นก็อยู่ดูแลไป สร้างบารมีไป สร้างกุศลไป บูรณะปฏิสังขรณ์ไป เท่าที่จะทำได้ เพื่อเป็นประโยชน์ต่อโลก ต่อสังคม ต่อญาติ ต่อโยม ต่อพระเจ้าพระสงฆ์ต่อไป คิดจังซั่น ก็ลงตัวก็สบาย บ่มีหยัง ในใจบ่มีหยัง จังซี้นะ นี่คือบ่คิดเข้ามาหาตัวเอง บ่คิด เว้าง่ายๆ ว่า ไม่เห็นแก่ตัว จิตใจให้มันกว้าง จิตใจกว้าง จิตใจใส จิตใจสะอาด จิตใจบริสุทธิ์ อยู่ที่ไหนก็แล้วแต่ สบาย อยู่คนเดียวก็ปลอดโปร่ง บ่มีพิษมีภัยกับทุกๆ คน บ่ให้มีพิษมีภัยกับไผ บ่ต้องไปอิจฉา บ่ต้องไปพยาบาท บ่ต้องไปนู่นนั่นนี่ จิตใจบริสุทธิ์ มันบริสุทธิ์ มันสบาย ที่เฮาฝึก ก็อยากให้เป็นจังซี่ ให้โยมเป็นจังซี่ ส่วนมากบ่เป็นจังซั่นติล่ะ โอ้ย จะแม่นเป็นตาซัง เห็นผู้นั้นก็เป็นตาซัง จักแม่นนั่งจังใด เพิ่นว่า ไปเบิ่งฮอดเขานั่ง ลุกก็จะแม่นเป็นตาซัง นั่งก็เป็นตาซัง กินข้าวแฮ่งเป็นตาซัง เพิ่นว่า จักสิไปซังผู้อื่นได้ที่หยังนั่นนะ ส่วนมากโยมมันไปจังซี่เด้ ระวังดีๆ เด้อ บัดผู้นี้บัดบ่ว่ามัน ผู้นี้คือไผ คือเจ้าของ เพิ่นว่า เจ้าของเพิ่นบ่ว่ามา เจ้าของอยู่เป็นตาซังแท้ เพิ่นบ่ว่า ไปซังแต่ผู้อื่น ระวังดีๆ เด้อ เอา ท่าน ขออนุโมทนา ทั้งผู้มาก็ดี ผู้ไปก็ดีนะ ทำหน้าที่ของพุทธบริษัท พูดดี ทำดี คิดดี ทั้งกายวาจาจิตใจของเราในที่สุด พระพุทธ พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์ก็จะปกป้องคุ้มครอง ปกปักรักษา ให้เฮามีความสุขความเจริญจงทุกท่านทุกคนเทอญ ต่อไปก็รับพร ยะถา วาริ